কিতা করতায়, ব্যবসা বাণিজ্য বিজি টিজি নাই। ওই যে ফোনের জ্বালায় নি আর বইতে পারলাই। হ্যালো, ওয়ালাইকুম সালাম। কিতা রে ভাই, বালা নি? না রে বাবা, এখন ভ্যাকেন্সি নাই। কত মানুষ আর আবার রুশু ভাই ভ্যাকেন্সি নাই রে বাবা, ব্যবসা বাণিজ্য নাই, ভ্যাকেন্সি নাই। বুঝছো নি? ব্যবসা বাণিজ্যর অবস্থা বালা নাই, আর মানুষ রাখতাম। ওকে। সালাম আলাইকুম রুশু ভাই, বালা আছইন নি? ওয়ালাইকুম সালাম। কিতা বাবা, বালা আছইন? বাক্কা দিনে দেখলাম। ওই বাক্কা দিন। না, আর কুনতা নাই রে বাবা। ওবাদি যাইরাম আইটা কই দেখি আপনে অনো একলা আছইন। আর যে সময় আই না দিন দেখি মানুষ কাস্টমার ভরা থাকে লাগি আই না ভাই। বাক্কা দিনের মাঝে তুমারেও দেখলাম না দোকানো। আর ই অবস্থা কিতা? চেহারা ছবির? অবস্থা আর কইও না ভাই, এখন তো আইছলাম তুমার গেছে একটা দরকারে। কিতা রে বাবা ভাই, কওছাইন? কামু একটা আছে নি ভাই? ও ভাই, অখন একটা ফোন আইছে। আচ্ছা। আর ওই দোকানো কতজনে সিবি দিয়া গেছইন ভাই। আর কাম কাজ দিবার মতো ই সিচুয়েশন নাই। আর ব্যবসা বাণিজ্যর অবস্থা দেখরায় নি, ওই দেখো, মাছি ডাকাইরাম। মাছি ডাকাইরাম। ব্যবসা বাণিজ্য বালা না রে বাবা। না, সমস্যা, আমার তো কাম আছিল, তুমি জানরায় যে কাগজ এখন ডেট গেছে গি রে ভাই, এখন তো সমস্যাত পড়ি গেছি। তুমি কিতা ইলিগেল অই গেছো নি? ওই, এর লাগি কেউ রাখতো চায় না আমারে কামো। এখন কিতা করতাম, ঘরর ভাড়াও দেওয়া লাগে, বিলও দেওয়া লাগে, খানির দেশেও পয়সা পাঠানি লাগে ভাই। সো স্যাড রে ভাই। আচ্ছা, তে আর কুনু সমস্যা না, তে আর ভাই, না, সমস্যা না ভাই, ওকে। তে আর বালা থাকো, হ্যাঁ? ওকে, ওকে, আল্লাহ হাফেজ ভাই। ইয়া আল্লাহ, ইনো মিললো না একটা কাম। আল্লাহ মাবুদ। কত দোকানো গিয়া ঘুরে আইলাম, একটা কাম পাইরাম না রে, এখন কিতা করতাম? এখন পকেটো টেকাও নাই, যেন সিগারেট। ইনো দেখি আছে নি আধা খান? লাগে, ওটা বিড়ি তো গারো লাগে। ও, লাগে তো। ও ভাই সাহেব। ও। আপনে বাঙালি নি? জি অয় ভাই সাহেব, বালা আছইন নি আপনে? ইনো কিতা করইন আপনে? কিতা তো কইরা আপনে? ভাই, আর কইও না রে বাবা, আর কইও না। এখন বর্তমানে অই গেছি ইলিগেল। এখন কামও গেছে গি, তো আইলাম ভাইর দোকান থাকি গিয়া জিকা করিয়া। ইনো কাম নাই, তো টেকা পয়সা নাই, আর বিড়ি খানা হিকিলিছিলাম, এখন তো এর লাগি তুকাইরাম দেখি। তার লাগি ও দেখরায় নি যে অবস্থা, এটা দেখরায় নি। আরে বাবা, বাঙালি ভাই, এ তো ইজ্জত শেষ। শরমও করে, আর কিতা করে, ওটা তো নিজে তো বিপদ। দুঃখ লাগে রে বাবা। দুঃখ লাগে, ইলিগেলি তো বিপদ। সিগারেট আছে, দিলাইতাম নি। দিবানি একটা, আচ্ছা, দেখি বুঝি আগে ভাই, কমনে কিতা অইলো, আপনার কিতা বিষয় কিতা ভাই, কইন চাইন? ভাই সাহেব, লাগে তো অবস্থা খুব খারাপ লাগে। ভাই সাহেব, এখন আপনারে কইতাম কিতা? ঘটনা অইলো, আইছলাম বিদেশো স্টুডেন্ট ভিসায়, বুঝছইন নি? বাপর জাগা আছিল 3 কিয়ার, অক্সিন বেচিয়া, ভিটা বন্ধক দিয়া আইছলাম বিদেশো। আর বিদেশো আইয়া, এখন তো ফ্যামিলিও পালা লাগে ভাই, বুঝরায় তো। তো 1 বছর ক্লাস করিয়া বাদে ক্লাস বাদ দিলাইছলাম। ইয়া যে জাগা বন্ধক আছিল বাড়ি, অক্সিন আনছি আমি ফিরত টেকা দিয়া। আর অন্য অন্য থুড়া ঋণ রইছিল, ওগুনো মারছি। আচ্ছা। এখন এক রেস্টুরেন্টো আছলাম কামো, ভাইয়ে বালাউ বেতন দিতা, বালা ব্যবহার করতা, 400 টেকা দিতা সপ্তাত। আর আখতা যে সময় ভিসা শেষ অই গেছে আমার ভাই, ই সময় কিতা অইছে ঘটনা, বাইরে তো জানানি লাগে, এখানে যদি আইয়া রেইড উইড দেয়, সে তো 10,000 টেকা না কিতা ফাইন দিলায়। হয়, হয়, ফাইন দেয়, ফাইন। তো কইছলাম যে, "ভাই সাহেব, আমার তো কাগজ শেষ অই গেছে।" তো ভাই আর কুনতা মাতলা না। বাদে 1 সপ্তাহ বাদে কইন, "ভাই, এখন যদি থাকতায় অইখানো, আমার একটা রিস্ক আছে ব্যবসার। আচ্ছা। তে যদি আয় তে ফাইন দিব। তে আপনে এক কাম করউক্কা, থাকতা পারবা, কিন্তু বেতন 200 টেকা করি দিমু আমি।" না রে, ও এক সমস্যা রে বাবা। ঠগাঠগির কারবার। এখন ভাই সাহেব, আপনারা কউক্কা চাইন, ঘর ভাড়া 300 টেকা এক রুমো। এখন আমি 200 টেকা দি কাম করিয়া তো কুনু, তো বারোই আইলাম ইন থাকি, ইন থাকি বারোই আইয়া এখন যেনউ যাই ভাই, খালি কয় বিলে কাগজ আছে নি, আমার তো কাগজ নাই। কেউ আমারে তো দেখলাম তুমি ও দোকান থাকি বারাইলা, ও দোকান থাকি বারাইছি, অনো রুশু ভাই থাকইন, ও রুশু ভাইর দোকান। তাইনও কইরা যেনে সিবি ফালাইল বিলে 100টা। এখন মানুষ খুব বেশি আইছে না নি আরো। চিন্তা করি পাইরাম না ভাই, কিতা করতাম। বড় দুঃখ লাগে রে, ও আসলে কিতা করবা? কাগজ না অইলে ভাই, দেশো কিতা করবা ভাই, কিতা করবা? এনে তো কিছু করার নাই। আচ্ছা, আপনার নাম্বার দিয়া যান যেন, আমরা দেখমু নে যে আমরা ফ্রেন্ড বন্ধু বলতে পারি ভাই। যোগাযোগ করবো না, ও ভাই, বড় সাহায্য অইবো রে বাবা। আর কিতা করবা? তো কিছু করার নাই আসলে। ওই, তো আমি লিখিয়া দেই রে ভাই। ইটা তো মানুষ মজবুরি অইলে যেটা করে, মানষে করবা কিতা? তারা বেটা যাইবো কই? এই দেশো আইও ঠেকছে তারা। না, তারা যাইতে পারবো। হানিফ করি সেভ করি লাইন জানো, বুঝছো নি? আমরা সেভ করে রাখিলাও, আমরা যদি পাই। আচ্ছা ভাই, উপকার অইবো ভাই, হ্যাঁ? Thank you ভাই। Thank you ভাই, হ্যাঁ? Thank you ভাই। আচ্ছা ভাই। চেষ্টা করবা আমার লাগি, হ্যাঁ? আচ্ছা। আচ্ছা, তে ভাই। চিন্তা করি না জানো। আচ্ছা, আচ্ছা। খাইছো নি ভাই? ও, খাইমু নে রে বাবা। মন মারা বালা নাই রে বাবা। ধরো, কাম করো, 10টা ফোন নেও আর গেছে নিলে আমি দিই তোমারে। 10 টাকা নি। না রে বাবা, নেও কি রে বাবা, নেও কি? ধরো, কুনটা খাইবা এনে? আচ্ছা, আচ্ছা রে বাবা, ইয়া। বাঙালি হিসাবে রে বাবা, কিতা? আল্লাহ, আল্লাহ করুক। যাও ভাই, যাও, ওকে। ইয়া, এই দুনিয়াতে বালা মানুষ আছে রে। ইয়া, কিতা আছে, করবা? আছে। মানুষ বিপদ, ভালা মানুষ। করবা কিতা বা? আও দেখো, আমরার বাঙালি যে কইতায়, ওলা অ্যাডভান্টেজ লইন মানছে। দেখিয়া রে ভাই, ই তো লন্ডন থাকি আওয়া যেতা না অইতো বালা। ইয়া, করবা কিতা? কিচ্ছু করে না। আইও, চা এটা খাইলিম না, আইও, আইও, আইও। ঠান্ডা অই গেছে রে ভাই। আইও।